హలో అండి. మీ పిల్లల్లో చేసే కఫంతో కూడిన జలుబు అనేది మిమ్మల్ని ఎక్కువగా టెన్షన్ పెడుతుందా? అయితే మీరు ఈ హోమ్ రెమెడీని తప్పకుండా ట్రై చేయాలి. అదేనండి మన అమ్మమ్మ వాళ్ళు చేసేది కాపడం పెట్టడం. చాలా త్వరగా పనిచేస్తుంది. త్వరగా పిల్లలు కూడా రిలీఫ్ అవుతారు. వీడియోలో చూపిస్తున్నట్టుగా ఒక మట్టి పాత్ర తీసుకొని అందులో బొగ్గుల్ని ఎర్రగా కాల్చుకొని మనం ఏ నూనె మన బేబీకి మసాజ్ చేసేటప్పుడు యూజ్ చేస్తామో ఆ నూనెని తీసుకొని బేబీ ఒళ్ళంతలా కాపుకోవాలి ఆ వేడి సెగతో. కాపడం పెట్టే 1 అవర్ ముందు వరకు ఎటువంటి ఫీడింగ్ కూడా ఇవ్వకూడదండి. కాపడం పెట్టిన వెంటనే ఫీడింగ్ ఇస్తే పిల్లలు కూడా చక్కగా పడుకుంటారు. ఇలా రోజుకి 2 టైమ్స్ చేయాలి. అంటే మార్నింగ్ టైం అలానే ఈవినింగ్ టైం. స్నానం చేసే రోజు మాత్రం చేయకండి. ఇలా చేయడం ద్వారా పిల్లల్లో ఉండే కఫం అనేది మోషన్ ద్వారా అయినా లేకపోతే పిల్లలు పాలు కక్కుతారు కదా అలా కక్కడం ద్వారా అయినా వచ్చేస్తుంది. థ్యాంక్ యూ ఫర్ వాచింగ్.